ބިލާލް ރަޟިޔަﷲ ޢަންހުގެ ފަޟްލު ބަޔާން ކުރައްވާ، ރަސޫލާ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ފަރާތުން ވާރިދުވެގެންވާ ޙަދީޘެއްގަ ބަޔާންވެގެންވޭ. އެކަލޭފާނު އެއްދުވަހެއްގަ ބިލާލް ރަޟިޔަﷲ ޢަންހާ ސުވާލު ކުރައްވަނީ، ތިބާ އިސްލާމް ވުމަށްފަހުގަ ކޮން ޢަމަލެއް ކުރުމުގަ ހެއްޔޭ ދެމި ތި ހުންނަވަނީ؟ ތިމަން ކަލޭފާނަށް ރޭގަ ސުވަރުގޭގަ ކަލޭގެފާނުގެ ފިޔަވަޅުގެ އަޑު އިވިވަޑައިގެންފިޔޭ. ބިލާލް ރަޟިޔަﷲ ޢަންހު ވިދާޅުވަނީ، ތިމަން ކަލޭގެފާނު ޠާހިރު ވެއްޖިއްޔާ، މާނަޔަކީ ވުޟޫއެއް ކޮށްފިއްޔާ، އެއީ ދުވާލު ކަމުގަ ވިޔަސް، ރޭގަނޑު ކަމުގަ ވިޔަސް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތިމަން ކަލޭފާނަށް ލިޔުއްވާފައިވާ މިންވަރަށް ނަމާދު ކުރައްވުމޭ. ބިލާލް ރަޟިޔަﷲ ޢަންހަކީ އާދައިގެ ބޭކަލެއް ނޫން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ބޭކަލަކަށް ރުހިވޮޑިގެންނެވި ބޭކަލެއް. ރަސޫލާ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ އަރިސް ޞަޙާބީ ބޭކަލެއް ރަޟިޔަﷲ ޢަންހު.